ఇరాన్‌కు ఉన్నటువంటి స్వార్థం హార్ముజ్ జలసంధి దిగ్బంధం ద్వారా రోజువారీ డబ్బులు సంపాదించుకోవడం. ఐఆర్‌జీసీ ఇస్లామిక్ రెవల్యూషనరీ గార్డ్ కార్ప్స్ అనేవాడికి యుద్ధం కావాలి. పెజెష్కియాన్ అనే వాళ్ళ అధ్యక్షుడికి యుద్ధం అక్కర్లేదు. యుద్ధం లేకపోతే ప్రశాంతంగా తమ ప్రజలు ఉండాలని పెజెష్కియాన్ కోరుకుంటాడు. నిరంతరం యుద్ధం ఉంటే ఆ యుద్ధం ద్వారా అక్రమంగా వెళ్ళే ఆయిలు, ఆ ఆయిల్ నుంచి వచ్చే డబ్బులు తమకి సొంతమవుతాయి అన్నది సైన్యం ఆలోచన. దానికి తోడు హార్ముజ్ జలసంధిని దిగ్బంధించే సైన్యం డబ్బులు వసూలు చేస్తుంది. అది ఐఆర్‌జీసీ పంచుకుంటుంది. ప్రభుత్వానికి ఇవ్వదు, ప్రజలకు ఇవ్వదు. ప్రజలందరికీ ప్రపంచానికి ఇరాన్ అంటే ద్వేషం, ఇరాన్ దోచుకుంటుందని. కానీ ఇరాన్‌లో ఆ సొమ్ము తింటున్నది ఐఆర్‌జీసీ. ఇప్పుడు యుద్ధం ఆపడం దానికి ఇష్టం లేదు. అందుకనినే ఐఆర్‌జీసీ చేతిలో నడిచేటువంటి హెజ్బుల్లా చేతన ఇజ్రాయెల్ మీద దాడి చేపించి, ఇజ్రాయెల్ రివోల్ట్ దాడి చేశాక అదుగదుగో అని వంక పెట్టి ఇప్పుడు ఆపింది. యుద్ధం ఆగనివ్వదు ఇరాన్.